일본의 야구 스타 오타니 쇼헤이의 만다라트를 보셨나요? 만다라트는 활짝 핀 연꽃 모양처럼 아이디어를 다양하게 발상할 수 있게 도와주는 사고 기법입니다. 쉽게 말해 미래의 목표와 그 목표를 이루기 위한 세부 계획들을 적어놓는 방식이죠. 오타니의 만다라트를 보면 쓰레기 줍기라는 항목이 있습니다. 목표를 이루기 위해 왜 쓰레기를 줍는다는 건지 의아해할 수 있지만 저는 이 계획이 아주 훌륭하다고 생각해요. 사람들은 하찮고 귀찮은 일을 하기 싫어합니다. 쓰레기 줍기도 그런 일 중 하나겠죠. 하지만 이러한 작은 저항을 이겨내는 수련이 다른 사람들보다 앞서 나가는 비결이라고 생각해요. 저도 해야 할 일이 귀찮더라도 미루지 않고 바로 실행하려고 노력합니다. 이런 작은 습관들이 쌓여 미래의 멋진 나를 만들어 갈 거라고 상상해요.